Tangsalo GB Sakham nogo kaisa pandani bisingtwi GB Sakham nokni MS ni yago khungnwi tomtom malkhungni chabi yapharwi rwkha MP Rajib Bhattacharjee. Aboni yagulo ribbon rawi tomtom malkhungno yapharwi rwkha pandao manjaknai narwbairok. Koktwmani bisingtwi MP Rajib Bhattacharjee sakha, MP wngmani yagulo sajak tongmani GB Sakham nogo kaisa building ni tei kaisa building o thangnani hwnkhe belai kheno jwngjalo klainani nango sak hamyarok hwnwi. Abo hai jwngjalo nugwino khungnwi tomtom malkhung rwnani bagwi saklaijak tongmani. A kokno rwgwino MP Rajib Bhattacharjee, Nodal Officer, West District DM bai kok salaiwi District Governor First MP Development Area Fund ni rang bai GB Sakham nokni sak hamyarokni bagwi khungnwi tomtom malkhungno tangsalo ribbon rawi chengsawi rwjakha. আমি রাজ্যসভার সাংসদ হওয়ার পর আমার কাছে প্রথম একটা রিকুইজিশন যায় যে জিবি হসপিটালে যারা ইমার্জেন্সি ওয়ার্ড বা ইমার্জেন্সি থেকে ওয়ার্ডে বা সোনোগ্রাফি করানোর জন্য বা এক্স-রে করানোর জন্য যারা পেশেন্টরা রয়েছে, তো তারা এই গাড়িগুলির মাধ্যমে তারা সেখানে গন্তব্যস্থলে পৌঁছতে পারবে। এটা মাথায় রেখে আমাদের সুপারিনটেন্ডেন্ট সাহেব, ডাইরেক্টর সাহেব আমাকে অনুরোধ করেছিলেন এবং সেই মোতাবেক আমি তাদেরকে কমিটমেন্ট করি যে না, এই কাজে নিশ্চয়ই আমি তাদেরকে সহায়তা করব। তারপর আমার এমপিএলএড ফান্ড থেকে আমার যেহেতু নোডাল অফিসার রয়েছেন আমার ওয়েস্ট ডিস্ট্রিক্টের ডিএম সাহেব, ওনাকেও বলি, উনি তৎক্ষণাৎ এই গাড়িগুলি এমপিএলএড ফান্ড থেকে উনি সেই ব্যবস্থা করে দেন। আমি ধন্যবাদ জানাই এরকম সুচিন্তিত যে চিন্তাধারা, এই চিন্তাধারার মধ্যে আমাদের মূল লক্ষ্য যেটা মানুষের জন্য সেবা। এবং ইতিমধ্যে আপনারা জানেন যে আমাদের আগরতলা জিবি হসপিটাল এবং মেডিকেল কলেজ চিকিৎসা ক্ষেত্রে একটা উল্লেখযোগ্য ভূমিকা পালন করছেন। আমরা সৌভাগ্যবান যে আমরা এই রাজ্যের জিবি হাসপাতালেও আমরা এখন কিডনি ট্রান্সপ্লান্টেশন থেকে শুরু করে বিভিন্ন জটিল রোগের চিকিৎসাও আমাদের এই রাজ্যে সম্ভব হচ্ছে এবং চিকিৎসা পরিষেবা আরও উন্নত করার লক্ষ্যে আমাদের ডাইরেক্টর সাহেব, আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রত্যেকেই প্রচেষ্টা করছেন। সেই প্রচেষ্টায় যদি আমিও কিছুটা অংশীদারিত্ব নিতে পারি, তাহলে নিজেকে ধন্য মনে করব। আজকে এই গাড়িগুলি প্রদানের মাধ্যমে কিছুটা হলেও মানে মানুষের যে রুগীদের যে সেবা, সেটা কাজে লাগবে, সেটা আমি বিশ্বাস করি। Aboni yagulo teibo sakha, abo hai kheno phainai salobo sak hamya wngnairokni bagwi nangmani tang bwtang naharwi samung khlaiwi mankha hwnkhe belai khatungmani hwnwi sakha MP Rajib Bhattacharjee. Asalo sak hamyarokni bagwi 12 lakh rang swbaiwi tomtom yapharjakha. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.